날씨가 좋아서 기분도 좋았어. 케이스 사러 갔는데 웬 짭부부가? 어찌됐든 득템 완료. 점심으로는 치킨 먹었는데 너무 맛있었어요. 화장도 열심히 해주고 안마의자 받다가 나갑니다. 나가볼게요. 카페 도착해서 일기도 쓰고 컴활 자격증 공부도 열심히 해줬어. 그렇게 2시간 넘게 공부하고 집 들렸다가 약속 가기. 닭구이가 맛있는 을지로 상가 휴게에 왔어. 생맥도 짠 해주고 호주에서 날아온 선물 너무 고마웠어. 집 가기 전에 또주 케이크 픽업. 아빠 생신이거든. 대외 활동 과제도 열심히 해주고 세븐일레븐 릴스까지 촬영했어. 그러면 오늘 하루도 끝.